ถืกแล้วบัดนี้พี่น้อง เป็นหวดแท้ๆ บัดนี้ นี่ เอาเบิ่งตัวอย่างจากของเขาเจ้าแล้วก็มาสานโลด สานขึ้นไปอีก สานขึ้นไปจนกว่ามันสิพอพุ้นล่ะ เม็ดตอกเฮาเหลือหลายอยู่ สังเกตให้มันได้ลายกัน ปักที่แรกมันได้ลายกันแล้วก็ไปเลย ข้ามสามลอดสาม มันสิไปต่างกันตั้งแต่หม่องอันนั้นล่ะ หม่องอันที่เฮาอันขัดบี มันสิมีหม่องขัดบีอยู่ จะไปจัดทีหลัง ข้ามสามลอดสาม นี่หม่องบีมัน นี่เพิ่นเอิ้นบี มันก็สิ รอบนี้ข้ามสามลอดสามถืกอยู่ แต่ว่ารอบต่อไปสิเป็นข้ามหนึ่ง ข้ามหนึ่งลอดหนึ่ง นี่คือจั่งซี้นี่ ข้ามหนึ่งลอดหนึ่งสิ เพิ่นเอิ้นขัดบี ก็เฮ็ดบ่เป็นก็ลองเบิ่งของเพิ่นแล้วก็มาเฮ็ดเอาให้มันถืกลายสาม ลายสามยืน นี่ นี่ เวลาเฮาจับ เฮาจับให้เฮาสังเกต ตัวนี้มันข้ามสามออกนี่ นี่มันสิออกถัดกันเป็นเรียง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 มา เฮาก็ นี่ กึบ นี่ เส้นถัดมามันก็ต้องมาออกทางหน้ากันไปหน่อยนึงสิละ บัดนี้มันก็สิข้ามสามลอดสามไป มันก็สิถืกไปโลดบัดนี้ นี่มันก็สิเป็นลายของมันนี่ บัดนี้บัดม้วน บัดนี้บัดม้วนนี่สิได้ศึกษาอย่างใหญ่อยู่ เพราะว่าเฮ็ดบ่เป็น บ่ทันได้เห็นคัก นี่ขัดบี มันสิข้ามหนึ่งลอดหนึ่งพอดี หม่องขัดบีมัน นี่ สำคัญมันหม่องนี่ล่ะ มันที่มันบ่ค่อยถืก ข้ามหนึ่งลอดหนึ่งแล้วก็มาให้ลอดสาม คือเฮาเฮ็ดบ่ถืก เฮาก็ต้องมาเบิ่งลายสามเป็นหลัก มาเบิ่งลายสามเป็นหลัก ว่าตั้งแต่เฮ็ดจั่งใดมันลายสามมันสิลงตัว มันสิถืก ก็แสดงว่าขัดบีก็เฮ็ดตามนั้น เพราะว่าขัดบีแล้วให้ลายต่อไปให้มันถืก ลายสามให้มันถืก มันลงตัว มาสังเกตเบิ่งคักๆ ให้เฮาเบิ่งลายสามเป็นหลัก ตามที่จริงที่แรกไปมั่วอยู่กับตั้งแต่ขัดบี มันเลยเฮ็ดบ่ถืกบัดนี้ ไปมั่วเริ่มต้นหม่องขัดบี บัดนี้ก็เลยมาเริ่มต้นหม่องลายสาม บัดนี้เฮามาไล่ลายสาม ไล่ไป ไล่ไป ไล่ไปนี่ มันสิออกมาแบบนี้ เฮาจะค่อยมาฮู้จักหม่องขัดบีว่ามันเป็นแบบนี้ คันลายสามลงตัวนี่ก็ตัวนี้แสดงว่ามันลงตัว มันถืก เอ้า อีก นี่ ตัวนี้มันก็สิ จึ๊บ เริ่มต้นจากตัวนี้แหละ เอาให้มันถืกลายสามนี่ละก่อน นี่ เอาเริ่มให้มันถืกลายสาม ส้นตอกนี่ก็ให้มันเพียงกัน หัดเฮ็ด หัดเฮ็ด โดยที่เอาของเพิ่นมาเบิ่ง เบิ่งตามเพิ่นเฮ็ด เบิ่งหวดที่เพิ่นสานแล้วแล้ว ซื้อเพิ่นมาใส่นั่นแหละ ก็มาสาน เลียนแบบ จึ๊บ นี่ มาฮอดหม่องขัดบี หม่องนี้ขัดบี นี่จั่งใดมันจั่งค่อยสิถืกบัดนี้ บีมันน่ะ นี่ บัดนี้มันสิข้ามสองลอดสอง บัดนี้หม่องบีมันน่ะ รอบแล้วนี่ข้ามหนึ่งลอดหนึ่งนี่ บัดนี้ข้ามสองลอดสอง มันก็สิมาลงตัวที่ลายสามบัดนี้ เพราะว่าเฮาเอาลายสามเป็นหลัก นี่ มันก็สิมาลงตัวที่ลายสาม สิยากได้แต่ตอนก่อหั่นล่ะ มันคำนวณบ่ถืกปานใด ตอนขัดบีนี่ หวดน้อยๆ หนึ่งดอกพี่น้อง หวดน้อยๆ พอดี ลูกสิลงไปกรุงเทพฯ ก็สิให้เอาไปนึ่งกินอยู่กรุงเทพฯ พุ้นดอก นี่เด้ หวดน้อย นี่เด้ สานขึ้นมาอีกจักหน่อยก็สิพอดีอยู่ พอดีนึ่ง กินบ่หลายคน สองสามคน สี่ห้าคนนี่กุ้มอยู่ สองสามคน เย่ มันสิยากได้แต่ตอนก่อนี่แหละ ตอนเฮาเริ่มก่อน่ะ นี่ สวยตอกบ่ได้ปานใดบ่หรือใด มันคือบ่อ้อมดี นี่มันสานขึ้นไปยังบ่สุดก็ ของเพิ่นคืออ้อมดีแท้ ของเฮาคือบ่อ้อมบ่ คือ มันเป็นนำเฮาจัดบ่นั่นก็ คันเฮาจัดเขาดีๆ มันก็สิอ้อมอยู่ สวยตอกดีๆ ปากมันสิอ้อมๆ นี่หม่องขัดบีอะ แต่ว่าคันสานไปดูๆ ก็ซ้ำสองหน่วยสามหน่วยก็สิเป็นอยู่ดอก สิคล่องอยู่ดอก นี่ เป็นจั่งใด นี่หวดตัวอย่าง นี่เบิ่งเอาตามตัวอย่างนี่ล่ะ เป็นอยู่ดอกพี่น้อง แต่ว่าหังสิหน่วยน้อยกว่ากันเด้ ตอกสิน้อยกว่ากัน พอดีอยู่ดอก ครอบครัวน้อย จึ๊บ มันสิข้าม ข้ามหนึ่งลอดหนึ่งอีกเด้อบัดนี้ นี่ อันข้ามสามลอดหนึ่ง แล้วก็สิมาข้ามหนึ่ง เป็นคลัตช์บีอีกแล้วบัดนี้ รอบนี้ จึ๊บ นี่ คือเก่า หม่องนี่ แต่ว่าเฮากะ นี่ เฮาเบิ่งลายสามนี่เป็นหลัก เข้าใจละบาดนี้ เฮาเบิ่งลายสามเป็นหลักเลย ว่าตั้งแต่เฮาเฮ็ดจั่งใดแล้ว เฮาสานต่อมาให้มันได้ถืกลายสาม มันโอเคเลย ทีแรกก็งง มาศึกษาเบิ่งหลายรอบ สานหวด สานขึ้นมาอีกจักประมาณนี้ก็ อีกจัก 4 เซน 5 เซนก็สิพอม้วนละมั้ง ฝั่งนี้ก็คือกัน ขึ้นมาอีกจักประมาณนี้ก็สิพอม้วน ตอนสิม้วนนี่สิได้ศึกษาเติบอยู่ เพราะว่าอันที่เพิ่นม้วนไว้หั่น อันที่เพิ่นเอามา เพิ่นขอบทับไว้แล้วเรียบร้อย เพิ่นเอาไม้มาขอบไว้แล้ว มันลดบ่เห็นหม่องม้วนบัดนี้ มันบ่เห็นของเพิ่นม้วนไว้ ก็เลยเพิ่นเอาไม้มาขอบทับไว้แล้ว สิได้รื้อเบิ่ง สิหาเบิ่งหวดขาดหวดเก่าพุ้นแหละ ว่าเพิ่นม้วนจั่งใด ตอนม้วน ซุมเพิ่นสานขาย เพิ่นว่าสานหวดนี่หั่น มื้อหนึ่งเพิ่นได้เป็น 10 หน่วยพุ้นเด้ ที่เพิ่นจัดตอกไว้ล่ะ เพิ่นว่าเพิ่นสานได้เป็น 10 หน่วย เพิ่นสานขาย แสดงว่าเพิ่นชำนาญ มันก็เป็นตาแล้วไวอยู่ เพราะว่ามันตอกเส้นใหญ่ นี่ก็สิมาขัดหนึ่ง ข้ามหนึ่งอีก งงอยู่ทีแรกอะ ตอนก่อกลมัน งงหม่องมันขัดบีนี่แหละ ช่วงนี้บ่ค่อยได้สานของสานหยังลงคลิปเด้อพี่น้อง เพราะว่าเทิงขุดมันเทิงตัดอ้อย เอา เทิงขุดมันเทิงตัดอ้อย เพิ่งสิแล้ว บ่ได้ตัดดอก จ้างเขาเจ้าเฮ็ด จ้างเขาเจ้าขุดมันก็ได้ แต่ว่าเฮาก็ต้องได้ไปเบิ่งเอาน้ำเอาในอิหยังไปซ่อยเขา ส่งเขาเจ้า เฮาบ่ได้ไปเฮ็ดนำดอก แต่ว่าให้มันได้ไปอยู่นำเขาเจ้าอยู่ ก็เลยบ่ได้เฮ็ดคลิปลง เอา สำหรับคลิปนี้ก็ให้เบิ่งส่ำนี้ซะก่อนพี่น้อง คลิปต่อไปสิเป็นตอนใดก็ติดตามต่อไป หวดเฮาก็ได้ เด้ ก็สิบ่งามอยู่บ่ หวดน้อย นั่น เอา สำหรับคลิปนี้ก็ขอจบไปเพียงแค่นี้ สวัสดีครับ